국내 누적 환자가 1,100만 명을 훌쩍 넘기면서 격리 해제 후에도 이상 증상을 호소하는 사람 역시 늘고 있습니다. 기침과 가래 같은 호흡기 증상은 물론이고 우울감 등 증상도 다양한데요. 뚜렷한 치료법이 없는 것도 문제입니다. 박상준 기자가 취재했습니다. 일주일 전 개원한 코로나 후유증 클리닉. 사람들이 줄을 서 진료 접수를 한 뒤 의자에 앉아 차례를 기다립니다. 이곳에선 10여 개 진료과 전문의들이 협진해 환자들을 진료합니다. 그만큼 완치자들이 호소하는 증상이 다양한 겁니다. 격리 해제 후 2주가 지났는데 심한 기침이 계속되고 계속 심하게 하세요? 아직 잠을 못 잤거든요. 오히려 격리 해제 후 증상이 심해진 경우도 있습니다. 격리 기간만 끝나면 일상생활로 돌아갈 줄 알았는데 사회로 다시 들어간다는 게 굉장히 두렵고 겁나고, 특히 기저질환자는 지병이 악화될까 우울감이 찾아오기도 합니다. 저 심장 수술을 수술을 받으셨어요? 좀 뭐가 있으면 괜히 무서워서. 실제로 올해 초 국내 조사에서 완치 후 1년이 지나서도 피로감과 호흡곤란 등 후유증을 경험했다는 응답이 87%에 달했습니다. 고령의 기저질환이 있는 분들 같은 경우에는 코로나 격리 해제가 끝나고 증상이 있으신 분들은 반드시 엑스레이를 찍어보실 것을 전문가들은 완치 후에도 호흡곤란이나 고열 등 증상 모니터링이 필요하다며 장기 후유증에 대한 체계적인 연구와 대책 마련이 시급하다고 강조했습니다. TV조선 박상준입니다.